오늘은 여기 선을 이리에 곰배 짓소리 있지 않을까? 곰배라는 걸로 해서 흙벙댕이입니까? 벙댕이 떼뻥댕이 중에 옛날 것들은 떼밭 가란 그 뭐냐 따비 따비로 영양적으로 갈면 이렇게 엎어집니다 두 줄로 쭉 가죽에 게민 그거를 저 곰배로 이거를 이렇게 가라놓으면 그거를 이제는 두드려가는 거라 저래 두드려놓앙 내 중에는 이제는 그래 좁시 뿌렴 또 이제는 이걸 또 갈말이 하는 거라 그 좁시 묻어지래 그러나 그거는 곰배 짓소리란도 하고 뭐라는 겁니까? 곰배 짓소리 이런 거고 밭 두드리는 소리 밭 두드리는 소리 벙에 두드리는 소리 또 뭐 더럼소리란도 합니까? 벙에 두드리는 소리 벙에 두드리는 소리 그거죠 주로 어떤 밭에서 했을 때 벙에가 생깁니까? 그거는 새밭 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 이런 밭디는 안 나오고 새밭에 그 새형 떼형 막 있는 밭디 그때는 쇠도 아무 사람 신지 나오고 또 경기도 뭐 기계에 넣은 거는 그때는 일절 넣으신 테니까 따비로 이제 그 두가달 두드린 따비로 그럼 여기 쌍따비네 두가달을 벗은 거니까 이쪽으로 한 사람은 갈아엎으고 이쪽으로 한 사람은 갈아엎으면 두 줄 되는 거라 두 줄 딱 벙에 영 두 줄 되자 이거 영 경험이 이제는 그거를 저 곰배로 두드려 그는 게 그걸 이젠 복사 흙에 두드려지면 그래 좁시 뿌령 또 이젠 그걸 톡톡톡톡 두드리면 좁시가 무더지주게 경험이 이제 그거 벌려야잖아요 벌려 뭘로 벌리면은 그 곰배로 두드린 거는 뭘로 안이 벌려놨었다 그냥 이런 밭을 내버렸지 내버리고 뭘로 벌리면은 그 벙에가 다 내려가버르거든 벙에가 다 내려가버난 기냥해 땅 이제 세나죽에 하나씩 세나면 그거 후미로 톡톡톡톡 키워두엉 조우나면 조해 먹는 거라 아 세나면 우선 후미로 그거를 베여던문에 네 후미로 톡톡톡톡톡 영 이거 이 검질매는 지게죽에 영 톡톡호개시리 키워두엉 그 할머니 그러면 이거 몇살처까지 이 작업을 했던 거 같소가 이 경험 안에 그 벙에 두드리는 거는 예 소삼서 끝나면 한 2년쯤 나빗밭은 갈고 그 다음에는 쇠로 이젠 또 갈멍기자 뭘로 벌리멍 처처해가는 게 이젠 세밭 이경 해먹어나면 다음엔 또 요철역 숙전이 돼주게 걔면 그때는 또 쇠로 가라그네 그냥 뭘로 벌령 검질매고 그러면 방에 두드리는 작업은 이 곰배로 할 때는 주로 여성분들이 하신 것과 남자도 남자도 같이 해가지고 여자도 힘센 사람이나밖에 몸약한 사람은 붙어주게 걔나 그때는 몸약한 사람이 어디 쉬었을까 다 부리밥 먹은 사니까 다 힘이 좋았죠 뭐 그 두말가오 디리는 그 깡통으로 보리를 다섯 깡통성 노하근행에 그 가맹이를 묶으니 휘티철에 들러다노 왕인역으로 지영 일어나는 거라 기억했는데 그러면 그 일럴 때는 한꺼번에 몇 사람 정도 해서 작업을 했어요? 일럴 때에는 혼참한 강 하는 사람도 있고 또 영 순울면은 품아시로 순울면은 이제 좀 사는 집안에는 한 열 명도 영 강하고 또 한 두 사람만 두세 사람만도 강하고 경우면 밭은 또 이제 아방강 쇠로 가라그네 검질매고 장기 지영 댕기고 지금은 경우대나 차이나 시건 와롱와롱 댕기면 좀 하는 지게인왕 잠대 지하주구 밥해그네 아기꾸덕이 이것이 아기꾸덕이면 유래는 밥 놓고 유디는 아기 눕정 치우고 물통 들르고 그 영강하그네 아이고 오늘 옛날 생각하시면서 그 노래 한 번 불러주시오에 옛날 생각하면 서두리야 더름아 서두리야 더름 아 서두리 더름 서두리 더름 용음이 봉해 서두리 더름 솔깃 솔깃 서두리 더름 즐김도 즐기다 서두리 더름 아 서두리 더름 서두리 더름 아 서두리 더름 서두리 더름 서두리 더름 용음이 봉해 서두리 더름 잘 부서진다 서두리 더름 유봉에 두드렁 서두리 더름 줍지에 뿌렁 서두리 더름 주팥볼렁 서두리 더름 고구리랑 서두리 더름 맞게 만석 서두리 더름 동드렁 만석 서두리 더름 잘 되게 허여 줍소 서두리 더름 대서 칼만인 서두리 더름 요고고 우리 서두리 더름 크게 허여 줍소 서두리 더름 서두리 더름 서두리 더름 서두리 더름 사는 척척, 척산이요. 푸른 잔잔, 녹수로다, 녹수 오천강. 푸른은 모래, 배추 오시는 저 처녀야. 떡에 떡잎이랑, 숙자 쳐 두고, 속에 속대로. 서두리더럼 나를 달라 서두리더럼 언제 부거랜 서두리더럼 속에 속을 서두리더럼 달라오느냐 서두리더럼 아 서두리더러마 서두리더럼 아 서두리더럼 서두리더럼 높은 동산 서두리더럼 울러 사멍 서두리더럼 야풍들에 서두리더럼 내려 사멍 서두리더럼 파삭 파삭 서두리더럼 잘 두드려진다 서두리더럼 아 서두리더러마 서두리더럼 아 서두리더럼 서두리더럼 아 산천 주먹 서두리더럼 저리절마지고 서두리더럼 우리나 인생 서두리더럼 날 날 날마다 서두리더럼 늘거진다 서두리더럼 아 서두리더러마 서두리더럼 아 서두리더럼 서두리더럼 우리가 살면 서두리더럼 얼마나 살기 서두리더럼 막상 산돌 서두리더럼 단백년도 못 살걸 서두리더럼 유형 못전딘 서두리더럼 유일 허망 서두리더럼 얼마나 살기엔 서두리더럼 아 서두리더러마 서두리더럼 서두리더럼